លោកនៅនាងជាទីមេត្រីគណៈកម្មការទី1នៃរដ្ឋសភាទទួលបន្ទុកសិទ្ធិមនុស្សទទួលពាក្យបណ្ដឹងអង្គការនិងតំណាងតំណងរដ្ឋសភាប្រតិភិយក្រុងជួបពិភាក្សានិងប្រមូលព័ត៌មានពីសង្គមសិវិលតាក់ទងទៅនឹងរឿងដីធ្លីនៅភូមិឡពៀងស្របពេលគ្នានេះអញ្ញាធរខេត្តកំពង់ឆ្នាំងបានកោះហៅតំណាងអ្នកភូមិចំនួន5នាក់ឲ្យចូលទៅសាលាខេត្តនៅព្រឹកថ្ងៃទី5សំទោសនៅព្រឹកថ្ងៃទី4ខែកញ្ញាដើម្បីពិភាក្សាដោះស្រាយបញ្ហាចំនួនដីធ្លីដ៏រ៉ាំរ៉ៃរបស់ពួកគាត់ជាមួយក្រុមហ៊ុន KDC របស់អ្នកស្រីជាខេងភរិយារបស់លោកសុយសែមរដ្ឋមន្ត្រីក្រសួងរាយនងធម្មពលលោកជិនជាថាមានសេចក្តីរាយការណ៍ព័ត៌មាននេះប្រធានគណៈកម្មការទី1នៃរដ្ឋសភាលោកអេងឆៃអៀងមានប្រសាសន៍ថាតំណាងរាស្ត្រគណៈបកប្រជាជនកម្ពុជានិងគណៈបកសង្គ្រោះជាតិបានធ្វើការរួមគ្នាក្នុងការដោះស្រាយបញ្ហាដីធ្លីនៅភូមិឡពៀងនិងនៅតាមខេត្តមួយចំនួនទៀតករណីនៅភូមិឡពៀងខាងគណៈកម្មការបានទទួលពាក្យបណ្ដឹងនិងប្រមូលបានព័ត៌មានខ្លះពីប្រជាពលរដ្ឋនិងភាគីក្រុមហ៊ុនហើយគ្រោងនឹងជួបសង្គមស៊ីវិលជាបន្តទៀតលោកអេងឆៃអៀងថ្លែងបញ្ជាក់ថាបន្ទាប់ពីប្រមូលព័ត៌មានបានគ្រប់ជ្រុងជ្រោយគណៈកម្មការនឹងធ្វើការសម្របសម្រួលរកដំណោះស្រាយប៉ុន្តែបើសម្របសម្រួលមិនបាននឹងធ្វើលិខិតអន្តរាគមន៍មួយទៅស្ថាប័ននីតិប្រតិបត្តិដែលពាក់ព័ន្ធដើម្បីដោះស្រាយក្នុងរយៈពេលមួយសមស្របហើយបើស្ថាប័នពាក់ព័ន្ធទាំងនោះមិនអើពើឬដោះស្រាយទេគណៈកម្មការនឹងកោះហៅមកសួរនាំដោយផ្ទាល់តែម្ដងឯនេះគឺគណៈកម្មការទី1នៃរដ្ឋាភិបាលយើងនេះបានអញ្ជើញតំណាងអង្គការអាខុកលីកាដូដែលគាត់បានស្ដឹងរឿងរ៉ាវប៉ុន្តែនឹងដើម្បីសូមឲ្យគាត់ជួយផ្ដល់ជាព័ត៌មានផ្ដល់ឯកសារពាក់ព័ន្ធនិងផ្ដល់ជាអនុសាសន៍ក្នុងការដោះស្រាយរឿងនេះនៅម៉ោង8ប៉ុន្តែនេះយើងមិនមែនដោះស្រាយទេនេះគឺជាប្រមូលថាគឺមុននឹងយើងធ្វើអន្តរាគមន៍ប្រធានផ្នែកអង្គការនៃសមាគមអាខុកលោកនីចរិយាថ្លែងថាខាងលោកបានត្រៀមឯកសារពាក់ព័ន្ធនឹងករណីដីធ្លីនេះទៅបង្ហាញជូនគណៈកម្មការហើយលោកគ្រប់គ្រងរាល់ការដោះស្រាយបញ្ហាដោយអហិង្សានិងជៀសវាងការប្រើកម្លាំងកម្មករទៅតទល់ជាមួយនឹងអ្នកភូមិដោយដែលក្រុមហ៊ុនបានធ្វើកន្លងមកចំណាយវិធីសាស្ត្រនៃការដោះស្រាយរបស់អាជ្ញាធរខេត្តកំពង់ឆ្នាំងនាពេលនេះលោកមិនបានដឹងច្បាស់ថាយ៉ាងណានោះទេប៉ុន្តែកន្លងទៅការដោះស្រាយរបស់អាជ្ញាធរមិនដែលឈរលើទស្សនវិជ្ជាស្មើគ្នារវាងប្រជាពលរដ្ឋនិងក្រុមហ៊ុនឡើយក្រុមហ៊ុនប្រើប្រាស់មធ្យោបាយប្រើហិង្សាយកកម្មករទៅមានគ្រប់ទិសទីដៃមានអីយកទៅបាញ់ហើយគាត់ក្រុមវងការសង្គមស៊ីវិលនៃខេត្តទៀតហ្នឹងគាត់ថាអានេះជាមធ្យោបាយមិនល្អទេយើងមិនអាចគ្រប់គ្រងទេអាជ្ញាធរខេត្តនេះគឺច្រើនច្រើនតែក្នុងការជឿគាត់ទៅធ្វើការដោះស្រាយនឹងគុំតែមិនដែលឃើញមានការអស់ស្រាយតាមមួយឈរលើទស្សនវិជ្ជាស្មារតីរវាងប្រជាពលរដ្ឋនិងក្រុមហ៊ុនទេអភិបាលខេត្តកំពង់ឆ្នាំងលោកឈួរចន្ទឌឿនមានប្រសាសន៍យ៉ាងខ្លីថាអាជ្ញាធរពិតជាបានអញ្ជើញតំណាងពលរដ្ឋមកជជែកមែនប៉ុន្តែការចាត់ចែងយ៉ាងណានោះគឺនៅខាងផ្នែករដ្ឋបាលចំណែកអគ្គលេខាធិការសាលាខេត្តលោកអុកដាំបង្ហាញថាការអញ្ជើញតំណាងពលរដ្ឋមានបញ្ហាដីធ្លីមកពិភាក្សារកដំណោះស្រាយនេះគឺលោកមិនច្បាស់ឡើយប៉ុន្តែដឹងថាមានមន្ទីរពាក់ព័ន្ធក្នុងខេត្តមួយចំនួននឹងចូលរួមក្នុងកិច្ចប្រជុំនេះដែរខ្ញុំអត់បានខាងជើងបានខាងឃើញបានមានទីពាក់ព័ន្ធតិចតួចថាទី3នាទីហើយមួយជាពលរដ្ឋតំណាងពលរដ្ឋម្នាក់ក្នុងចំណោម5នាក់ដែលអាជ្ញាធរខេត្តអញ្ជើញឲ្យមកជួបពិភាក្សារកដំណោះស្រាយរឿងដីធ្លីលោករាជសេម៉ាឲ្យដឹងថាខ្លួននឹងតំណាង4នាក់ផ្សេងទៀតនឹងចូលរួមជជែករកដំណោះស្រាយជាមួយអាជ្ញាធរខេត្តប៉ុន្តែលោកគ្មានជំនឿថានឹងអាចដោះស្រាយចេញឡើយប្រសិនបើគេមិនព្រមចុះស៊ើបអង្កេតដល់ទីតាំងដីដែលមានចំនួនហើយរកឲ្យឃើញថាពលរដ្ឋណាខ្លះដែលបានលក់ដីនិងពលរដ្ឋណាខ្លះដែលមិនបានលក់ដីឲ្យក្រុមហ៊ុននោះនៅក្នុងនេះគឺពួកខ្ញុំចាត់តំណាង15នាក់មកទេពួកខ្ញុំមិនអាចយកពលរដ្ឋមកបានទេដោយពលរដ្ឋខ្ញុំនៅមួយទៀតនោះគាត់តែបានជោគជ័យហើយនៃការដោះស្រាយហ្នឹងបានពួកខ្ញុំឲ្យពួកខ្ញុំគ្នាត្រឡប់មកផ្ទះវិញចំនួនដីធ្លីរវាងពលរដ្ឋភូមិឡពៀងបង្កក់និងភូមិសំរោងនៃឃុំតាចេះស្រុកកំពង់ត្រឡាចខេត្តកំពង់ឆ្នាំងជាមួយក្រុមហ៊ុន KDC បានអូសបន្លាយអស់រយៈពេល70ឆ្នាំហើយបច្ចុប្បន្ននៅមានពលរដ្ឋចំនួន82គ្រួសារកំពុងតវ៉ាទាមទារដីទំហំ182ហិកតាតំណាងក្រុមហ៊ុនធ្លាប់បញ្ជាក់ថាភាគីក្រុមហ៊ុននៅតែបន្តដោះស្រាយបញ្ចប់បញ្ហាជាមួយពលរដ្ឋចំនួន15គ្រួសារក្នុងចំណោម52គ្រួសារដែលគណៈកម្មការថ្នាក់ខេត្តលើកយកទៅដោះស្រាយនៅសេសសល់ប៉ុន្តែសម្រាប់គ្រួសារដែលងើបឡើងតវ៉ាថ្មីគឺភាគីក្រុមហ៊ុនដាច់ខាតនឹងមិនធ្វើការដោះស្រាយជូនឡើយខ្ញុំបាទចិនជេថាវត្តជួអាស៊ីសេរីពីខេត្តកំពង់ឆ្នាំង
จากโรงงานยนต์จิตติมิตรัยจนจิตขมายอเมริกันมาเนี่ยขนมจำนำชนใบเนี้ยได้จับแปะป้อนขนมกับในชอบเบาประมือเลียนดอลลาร์อเมริกนุแต่บ้านสมัติกับกัมพูชีบ้านขอดคลุนการตะไคร่ปดมาเสมันรีไอชนปีเนี่ยเพียบได้ตลาดการขอดคลุนได้นุ ตีมวยคือชั่วโมงโลกซิลซิจันได้เจียกขมายอเมริกันมือรูปได้ทรวบบานตัวตัวดำไนน้ำมีนกัตยูในรัฐบาลอเมริกันบรรทบไปโลกทรวบช่วยโคสนาโรคสมเด็จชนาทอัลปเทียนิทปไดอเมริกนั่งมันเนี่ยเทียดคือเชียชนเชียดอเมริกัน จากการในเมาประนี้คือตรดามันดังอาอังท้าก็มีนจบแบบว่านังโลกภัยสิบพันเนี่ยนอมเปี้ยตีสไลกากระนาดรัมไตรพองนาย ปิรัตถินีวอชิงตันลูกยุนสมิญริกาสลาดดัมบงในจีนีพนมเปิ้ลบานสำหรับคมบรอมเนี่ยชั่วซานริเชอร์ดาจิคมาอเมริกันนังจีอัตตะสมาจากกรมประชากรมฮอนคลายคล้ายชั่วอากระดาแต่เมียนมูลธานในสหรัฐอเมริกจุนนี้รวมนังกูกรปีเนี่ยเทียบเทือบานจอบประกันปีบอดชอบเบาดาบานประพฤติการปีชนามปีปอนดับปี เพราะพอดำเนินในดังทางตลาดค้าบ้านบัญชีเอาสมัติเกิดคมครวนโลกสามหรือเชอร์ขนมปนตเนียเกียเจียบดอฮัสันเฮยดำใบรงจำบางสัปนาการก้าวไปคายกักดาสลาดดำบงรีทนีพรหมเพิ่งบ้านเจ้าประกันโลกสามหรือเชอร์หนึ่งอัตตะไออักแกรอตตูดสารอดอเมริกประจำองค์การสหประชาชาติจึงขมายอเมริกันโลกซิลซิจันหนึ่งเชียร์ในนิปปอนสืบเพิ่มชั่วโมงโกลเด้นโบนส์หนึ่งจุนเชียร์อเมริกันมาเนี่ยเทียบชั่วทอมมาสเวลลิมส์ แต่ปอนจะนังกาบังการกลุ่มรงชอบบังตะพระจำนวนมือเลียนดอลลาร์พิมพ์จากคลินิกพยาบาลเหม็นชมูมาสเตอร์แคร์แดนทอลคือลูกชายเอลิกุงลูกชายเอลิกุงกาวติดใจตีปีกันเนี้ยเมียนประสาทปราบประชุอาซีสไรทาลูกชายบานดับเปียบันดังเตอร์การตลาดก้าเจ้าประกันเนี่ยดังใบปีบอดชอบเบาดอยซาจนสงสัยจากใบเนี้ยบานบังการกลุ่มรงชอบเบาดอยอาหังทาผู้เกี่ยบานบังการกรมฮนกสิกรรมติงองก้อไปการปัจจัยชมูธาอัตรา ครูยังตัวแล้วเนี่ยแต่การกรมพนุษย์อิสตาร์ยิ่งจำตาอับยังปริแพร์ครูนไอถูกบินลุกครูจะห้อยปั้นแต่ไว้ยังจังยวนเวนเชอร์อยู่มือหนึ่งกับปูดังไปไอช่องแจ้งระเบียบอินเวสเมนต์เพียงอัดไอปักเรียเห็นนั่งลอยเต้ยังเตรียมครูดับไปลุกปั้นแต่กรมพนุษย์จะออกเรตประกอบไทยจะนั่งจะขาดตัดเลยตัดของออฟเรียให้เก็บรังแปลงครูจะเป็นอะไรขาดตัวลองถูกเอเดอร์ ปัตย์ที่กลุ่มร่วมบริจาคบอกเลยเชี่ยมลูกไซทาลูกไซบานปอดประจำนวนมือเลียนดอลล้าดำใบคล้ายเชี่ยสมาจากกรมประชากรมผลนี่ปิดโปรกรมผลนี้เตรียมการถักวิกาประมาณบุญเลียนดอลล้าสำหรับดำเนินการในชั้นปีปอนด์ปีลูกไซบันต่อเจตหาคราวไอเปลือกกรมผลนี้มันมีดำเนินการโดยตามการสัญญาระบอบจนจอบเจ้าจังใบเนี่ยนุลูกไซบานเตรียมเตรียมพระพิฆาตมกุลปัตย์ที่มีการฉลายตอบ จำนายลูกซิลสิจันหนึ่งลูกสามหรือเชื้อได้จีเนี่ยบรรจงบรรจุลูกไซเอาโจลพิฮุนนุอ่างทาบุกีบานเลียนแรงปีกรมฮุนนิฮาวินลูกไซเองลีกงบรรทามเจตหาลูกไซบานจูกรมฮุนจำนวนปีดำใบศักษาปีประวัติกรมฮุนอากราปัตย์ชั่วกรมฮุนนี้มันบานจงบัญชีเนื้อสารอดอเมริกหลายคือกรมฮุนเมียนแต่ชั่วตายปนนอกอาชีพเป็นพ่อตังกรมกรมยังต้มใบที่ทำไอเกสตาดีใบแต่ไหลแต่หาย อเมริกันลอยเยอร์มูเนเซนกับฟัวกรมพลมูชัวโรดเด็กไทยสุริมุ่ยนั่นเดอร์ซังฟังซิสโกกรมพลชัวโรเบิร์ตเอ็นเซมันกับปัสสาวะเป็นคลาสแมนที่กรมพลประกอบเต้ก้าวไปไทยตีมาไปมวยใส่หาจากกรมเซิร์ฟซัวสลาดมูรีทนีพนมปิ้งลูกอึงเซียงบานบังกวบเอาสมัติเกิดจับนังนอมครูนลูกสามหรือเชอร์จิตจนสงสัยมันเนี่ยกดได้เหมือนตัวบานจะเจนปีปฏิกรรมปัจจัยเกล้าจากกรมบานฟื้นการจับประกันโมก สมัติเกิดเนื้อมันตัวบานจับครูนลูกซิลซิจันหนึ่งลูกทอมมาสเวลลิมส์ดาวปัจจุบันกับปุ้งสนะเนื้อสารอเมริกตีมุนเปลี่ยนจับครูนลูกซานดิเชอร์บานชายตอบสนูบรรชุอาซีสไรตามระยะซาอิเล็กทรอนิกทาลูกซาวสไนด์ได้ลูกซีเองลิกุ้งสำหรับดังรูปลูกลูกเจ้าทาลูกซีเองลิกุ้งบานและบางปอดเมียนจงมาคางเทียบในปัญหาขนมครมพลอากรา ตัวใบยี่ยางนากระดอยลูกปะได้สายมันชายตอบตนังกาเจ้าประกันระบอตลาดกาดอยคลุนลูกตัวลอยลูกตกอ้อยเมธวีลูกชายจำนวนลูกเมธวีอังกายยานในกรมฮนเมธวีการปะเจี๊ยปะได้สายมันชายตอบสำนวนวัชชุอาศีสไรไหลดอยลูกอาอังทาลูกจอบระพุลจำนายลูกซิลสิจันมันบานชายตอบสำนวนระบอวัชชุอาศีสไรตามระยะตัวระซับหนึ่งซาอิเล็กทรอนิกไหล ลูกไซเองลีกงมันจะบรรทายเตียทาเพะป้อนตนังกาดในชาวเบาหนี้มันไตรจอนผู้รัฐาภิบาลขอมีนเปะป้อนขนงกากาปีจนสงสัยจังใบเนี่ยนิดได้ลูกไซบรรทอทารอลิคาสิกาทิสไดกากระนารอนมันไตรลูกภัยสิแผน
านช่วยชมเชิงกาปีเนี่ยต่างใบเนี่ยหนุกตอนนี้ก็ดังเพียงนำไปชมหมกกาพนันสตอในมวยก็ตอนเพียบบานไปซาก็ตะลุกลวนขนมเรียนน้องชาญลูกไพ่สิทธานอางทาลูกสควอจนสงสัยจิตขมายอเมริกันปนใต้ลูกมันบานลูกได้โจกิดกาปีขนมรมตุลากาเลยลูกทาตุลากามันตอนเราเคยทาเนี่ยต่างใบเนี่ยหนุกมีนกับห้องนาลายตีก่อนใต้ชาสำรับสำรู้ปนตาตัวยังไม่จำใบสอบตามฉบับเองก็แฟนมีการเป็นชายได้เล็กน้องจืดหนึ่งบางเสียงยิ่งจับตัวจะบริเวณนั้นเย็นเย็นตกหรือจะถูกไปขบตะลุดอะไรนะตอนเย็นการเป็นชายได้ตัวใบเจียงนากระดาวลูกใส่เองอีกกุ้งบรรโตอาอังทางกาลูกได้โจกกาตุลาการระบอลูกไพศิษฐานบอลดาวเอาเรื่องกระได้ลูกใส่องค์บรรลัยระยะเปลี่ยนเป็นลูกใส่บรรเจตาลูกใส่เมียนพอต่างกรุบกร้อนบังฮันชาลูกไพศิษฐานปัจจุบันชลมเชิงกระไรนี่ลูกไพศิษฐานจิตขมายอเมริกันได้ทรวบรุนเนื้อในขนมร้อนแคลิฟอร์เนียดามิเอนสหกุมขมายอเมริกันจราอ้นจำนายลูกสามริชเชอร์ที่อนุประเทียนสเพียบันเจกรรมขมายอเมริกดามิเอนมูลธานในที่กรงลองบิชร้อนแคลิฟอร์เนียลูกไซเอ็นลีกุงบรรตอธาดมงลูกไซยูร์พร้อมโจรูมพิฮุนนังกรมโฮนอากราได้ทราบแต่ลูกไซชื่อลือเกชมูลูกซิลซิจันได้เชื่อมันไซชวนพวกการตูดสารอดอเมริกชีพิเซลูกไซบานอานเจ็บเพิ่ดได้ในปนได้ลูกอ่านตะเพิ่ดบอกก่อนยิ้มมือโปรฟาบอกก่อนแล้วยิ้มอ่านตะเพิ่ดบอกก่อนแล้วยิ้มตากอดยิ้มตียิ้มชื่อโปรฟาบอกก่อนการบอกดียิ้มนั้นคือยิ้มแก้ใจจากก่อนฮะแกตั้งปีนั้นเคลียร์โกนเต้ถ้าไว้ไว้ไว้แต่อาพี่เกี้ยวใจน่ะมันเลยรู้ร้องไห้เอาไว้ในกิจจ์บอกตลอดมาขมายไว้ในกิจจ์ตอนเราไปจีเลกัสซี่สำหรับประชาชนขมายลูกซิลซิจันเจียไตตาไออากาศตูดอเมริกในกรมประชาเศรษฐกิจหนึ่งสังกุมประจำในองค์การสหประชาชาติจะปิดชั่งปีปอนมวยต่อชั่งปีปอนประมวยลูกกบาลมีปนเสพมวยดำเนินจำลองจึงทาจังมีโกลเด้นบอนส์ได้สะเซฟไอเลือประวัติตัวคลุ้นระบอบลูกดาบานรู้เรียนเมียนชีวิตปีระบอบขมายกระหอมลูกไซเอ็นลีกุงบรรทออทางการในชอเบานี้บรรดาเอาเมจักรมหนขมายในสกมูจำนวนบัดบ้องจำเนื้อเลือกขมายอเมริกันดำเนินบ่มน้องหมกบรรดาต้นในการปัจจีปัจจุบันลูกไซเอ็นลีกุงบานเปิงเปียมีทวีอเมริกในสหรัฐอเมริกดำใบดะเปียบันดังเตรียมเตรียมเปียหนระบอลลูกไซหมกวิ้งหนึ่งพระจำเนื้อจัดปีแซนดาลาหนึ่งพระน้อมเตียตัวตามเผยฉบับขยมยนต์สมิญวัชชุอาซีสไรประวัตินีวอชิงตัน